গোসল করাইবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। যারা যারা মাটি দিবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। যারা যারা কাফন পরাইবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। আইজ বুঝি দিবায় মোরে জনমের বিদায়। যারা যারা কবর খুঁদবো তারায় আমার ভাই। মুর্দায় কান্দিয়া বলইন জিন্দা নি রে ভাই। আইজ বুঝি দিবায় মোরে জনমের বিদায়। কিতা গো? ইনো বই থাকলে অইবো নি? বাজার উজার আনতায় না নি? ঘরো কুন্তা নাই। বাজারো যাইমু গো কাজলি। রাইত আইলে দিনর চিন্তা, আর রাইত আইলে রাইতর চিন্তা, বুঝছো নি? ঘটনা অইছে, কুন সময় আল্লায় নিবাগি। কয়বারর তো নানি সামান তৈয়ার করার দরকার আছে। আল্লায় নেওয়ার টাইমে নিবা, মানে আমারে দেওয়ার টাইমে টেকা দেও। ও আমার গু উঠি গেছে। তোরা জীবনে রে পুত বাবায় মানুষ করতাম পারলাম না, আর পারতাম না। পারতায় না। বাবা কয়বারও গেলেও নানি শান্তি পাইতাম না তোর কারণে। শান্তি পাইতা না তুমি তোমার কারণে, আমার কারণে নায়। মানে? মানে কিতা বুঝো না? মানে? টেকা রক্ত দেও আমারে। মানে? টেকা। ও কিতা? তোর ফুয়া কিতা কয়, কাজলি? তুমি মাতিও না, আমি জিকাই তারে। ও মতই, তোর উদ্দেশ্য কিতা কছাই? উদ্দেশ্য কিতা তে বুঝার না তো, বাপর লগে যেভাবে নানি আচরণ করে রে বাবা রে, দুনিয়ার দার দুনিয়াতে বুঝবো। তুমি আইজ বিয়া করো, কাইল যখন তোমার হুরুতা অইবো নানি, সেম ব্যবহার তোমার লগে করবো। বাপর লগে যে একটা ভদ্রতার সহিত মাতা নানি, ইখানে জানেও না, গা গুলাম, খোপাচত কুনানু। ওরে বাবা রে, গালাগালি করো কিতার লাগি বা? গালাগালি করো কিতার লাগি? হুনো, সময় আইলে সময়ের গীত, অসময়ে একের গীত। টেকা দেও, টেকা খুঁজছি, টেকা দেওয়ার সময় যে টেকা দিতে পারো না, নবডং মাত মাতো, ইটা নবডং মাত ছাড়ো, টেকা দেও। বাবারে, কমরো যুদি জোর থাকে, যে কুনু কাম করা যায়, আর ব্যবহারো যুদি বালা থাকে নানি, যে কুনু বালা কাম করা যায়। আমি তুমারে টেকা পয়সা দিতাম পারতাম না, দরকার অয় বাবায় তুমারে নানি দায় দস্তখত দিয়া ডাইরেক্ট তৈজ পুত্র। ও হুনো, বুড়া আর এখান মাতরা অখন। মাই রে গো, বাবা যেন রঙ্গ, আমি আছি রঙ্গ, বুঝছো নি? অত মায়া, ইয়া, আমার লাগি জান প্রাণ মায়া নেই রে, পুরা অমানুষ অই গেছে। এক কাম করো না কেনে, ধন সম্পত্তি কিছু বেচিয়া London, Dubai, America, কাতার, ইতাত পাঠাইতে পারো না নি? ই চিন্তা নাই, খালি ফুয়ারে কিলা আছইন নিচে রাখতায়, নিচে ফালাইয়া মাত কথার মাধ্যমে ফালাইয়া রাখতায়। ও হুন কাজলি, তোর ফুয়ার মাত কিতা মাতরে ওটা? বাবা রে, ভাঙ্গা নৌকার মাঝে ঘুড়ার মন তুললে মু ডুববো। ই নৌকা কুনু সময় বাঁচতো নায়। কিতা কইলে? তোরে বিদেশ পাঠাইতাম না, ইনি টেকা খরচ করিয়া কামাইতো নায়। হনো গিয়া নেশা টেশা করবে নানি, আরে কফিলে নেশার মাঝে ফালাইয়া মারিলিবে। বাদে দিব তাবাইয়া দেশো, আমার টেকা যাইব লত। এমন একদিন দেখবায়, দুনিয়ায় সাইডে এই মুখে খালি তোমার জ্বালায় এখন। আমার জ্বালা? টেকার জ্বালায়, টেকার জ্বালায়। হাছাউ, তুমি এমন এক অবস্থা করো, তোমার সব তো ঠিক আছে, ফুয়া এখানে কুচা না মারিয়া মাতলে তোমার অয় না। আমি কিতা মাতলাম? এই, আমি কিতা মাতলাম? কিতা মাতলি? মাতলে কিতা বুঝিলে তুমি? ঘরো যাবি, ঘরো যাবি। তুমরা আমার জান খাই দিবা, জান খাই দিবা তুমরা। ওই দেখরা নি, দেখা যা, আনছিলে নাকি জীবনে গাছ এক জাগা কাটিয়া? আনছিলে নি বে? আনছিলে নি গাছ এক জাগা কাটিয়া? ইতার তো না, খালি রিং রিং ডং ডং গাছ। কপাতে তোর কপাতে লাত মারি বেলায় আমি আইলাম, আমি নিচে থাকি যা গাছ এক জাগা কাটিয়া নিচে আইতে করে দিলাম। ইয়াল্লা, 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 ইয়াল্লা। আল্লাহ রে সোনা, দেখরায়নি? ভাবি, কিতা? আল্লাহর কি কুদরত, গাছর মাঝে রস। দেখো, গাছের আগে তো রস পাইলে কুনানো বে, গুয়া। ও গুয়া দিবাই না, তোমার তো মাঝে গুয়া দিবাই রে, এই দিবাই মাঝে রস পারবে না। তোমরা মুখখানটা বন্ধ করবায় নি রে? ও। হ্যাঁ? করছি। খালি গাত, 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 গাত। কুনু টেনশনে বালা লাগে। ইগুরে পাঠাইলে আমি কুনু ফোনও ধরে না, টোনও ধরে না। কুনু খবরও কয় না। আইবা আর কি, এখানে বালাইলে এখানে গুয়া। বাদ দুয়া। তোমার আতো সব কিন্তু বাদ অই যায়। তুমি নিজেও ফুকরা। কে আমার বাড়ি ফুকরা করে না। আর আমরা মায়া করে। খালি আছে ফাকনাই মা। খালি ফাকনাই মা। ই এগুরে পাঠাইলাম টাউনো, অখন ফোনও ধরে না। গেলে আইবা তো এমনু, গেছইন কামে, না এখানে না পাইলে আর এখানে পাইবা। তো চিন্তা করে এখানে। এ সাবা। জি। আমার তো টেনশনে কুনু কিচ্ছু বালা লাগে না। টেনশন করইন না জানো। মেজু ভাই তো গেছইন, এমনেও আইবা। আপনে আর অত তো চিন্তা কররা কেনে? তুমি তাইন খালি আমারে লইয়া চিন্তা করো, আমার চিন্তা আমি নিজেও করি। এই সঞ্জনা, কিতা মাতরে ইতা? হ্যাঁ? তুই জানোস নি তোর লাগি আমার কতখান মায়া? দুনিয়ায় এক মুখা আর তুই আমার লাগি এক মুখা। বুঝছস? তোর যদি কুনু কিচ্ছু অয় না নি, তাইলে ভাই বাঁচতাম না। অখান মাথাত রাখ। ভাইসাব, তুমি কিতা একলা মরি যিবায় নি? আমার মায়ার টুনটুনি বইন, তাইর কুন্তা অইলে আমি মরি যিমু আগে। তুমি তার লগে মাত মাতিও না। আমার বইন বাঁচবো, আমার বইন আমার লগে খেলবো। তাইরে নানি লাল শাড়ি পিন্দাইয়া তাইরে আমার বাড়ি দিমু, দেখবায় নি। কিতা শুরু করছো দুইও ভাইয়ে? এক টিকেটে কিতা হকল যাইতায় গি নি? তুমাতান মায়া, আমার কুনু মায়া নাই, না নি? আসলে তুমি বড় বাদ মানুষ, কুনু কিছু মাতিয়া লাগালে উল্টা বুঝো, আস্তাটা জীবন খালি উল্টা বুঝিয়া গেলা। এক একজন বই রইছো, আমি ঘরর কাম, বারের কাম সামলাইতাম, তাই অসুস্থ মানুষ, তাইরেও দেখতাম। আর তুমি ফট করি আমার দোষ, আমার দোষ ছাড়া তুমার চক্ষুত আর কুন্তা লাগে নি? ও বাবু, তুমি কান্দিও না, তুমি কান্দলে এবার আসর পর্যন্ত থাকবা। হ্যাঁ? ওই, ওই, আমার টুনটুনি বইনে বুঝিলাইছে। বাবুরে শোনা কান্দন স্টার্ট অইলে একবারে বন্ধ অইতো করি কয় না। রাইতে এসা নিচে অইতা, তার কান্দন তো উ উ করে। না নি গো বইন? সব মেন্টাল অকল লইয়া পড়ছি আমি আর অকল। এই সব ঘরর মাঝে মেন্টাল। দেখি ফোন কে দিল। হ্যালো, আসসালামু আলাইকুম। জি অয়। টেকা নিছইন নি আমার ভাইয়ে? আপনার ইখানো রইছে নি এখনো? গেছে গি? তারে তো আমি ফোন দিয়া পাইরাম না, তারে তো পাঠাইতাম টাউনে এক দরকারে, বুঝছইন নি, মেডিকেলে। বেটা, উঠি যা, উঠি যা, হইছে, আমার পাও ছাড়ি দিয়ে। ও, বন্ধু, বন্ধু, জীবনে কুন্তা চাইছি না তুমার টাইন, এক জিনিস চাইছি, আমারে দিলাও না কেনে? উঠি যা, হইছে, উঠ, উঠ। আর দিলাও না কেনে? তোরে আমি আমার বইনরে দিমু কিলা রে, বিয়া করলে, বিয়া কর, তুই বন্ধু আছস, বন্ধু থাকি যা। আর বেশি আশা করিস না। ওবা, বন্ধু কিতার লাগি? বন্ধু কিতার লাগি? তুই বন্ধু আছস, বন্ধুর জাগাত থাকি যা। আমার বইনেও মানতো না রে বা, তাইর বয়স কম। বয়স কম অইছে, এর লাগি কিতা অইছে? তুই জিনিসটা আমার সমাধান করিয়া তোর অসুবিধা আছে? ইয়া, বাবু, দেখরায় নি, সমাধান কিতা করতাম রে, বিয়াক্কল, বিয়াক্কল। ইতা পারে না, ইতা মাথা ধরিস না তুই। যা। মানে তোর কাছে আমি চাইয়া পাইতাম না? না, পাইতে নাই, ইগু পাওয়ার মতো নাই তো, তোর ইতা পারতাম না। তুই আমার বইনর সম্বন্ধে তো জানোস না। কিতা জানি না, কছাই? আমার বইনর তো হ্যাঁ? কিতা? না, না, তোর লগে আমার বইন কাটতো নায়। ওরে বা, তুই কুনটা মাত? ও আফজল, মানিলাস না নে রে বা। বন্ধু তো বন্ধুর লাগিই বা। তুমি কিতা বুঝলায় আর কিতা মাতলায় রে বা, শুনা। তুমি তো বুঝরায় না, আর ওই তো বুঝের না। আন্ডার ফ্যামিলির মাঝে বহুত বড় সমস্যা আছে। ইটা আল্লাহ ছাড়া আর কেউ কমাইতে পারছে না। এ আরুয়া, আরুয়া। আল্লায় তো আল্লাহর সমাধান দিবা। তুই বন্ধু নানি, তুই উছিল্লা কর। আরে রে বা, শুনা, তুই আমার দেখা টেনশনে ফালাইয়া নানি, বেমার ফালাই দিবে। আমি এমনে কত টেনশনের মাঝে আছি, কত সমস্যার মাঝে আছি। তুই তো বুঝরেও না। অখন আমারে বন্ধু ডাকলে নানি, বাদে নানি যখন গুতা খাইবে নানি, এর বাদে আমারে বন্ধু স্বীকার করতে না। এর লাগি কইরাম বন্ধু আছস, বন্ধু থাকি যা রে বা। ইস রে বা, সামান্য একটা জিনিস তুই ওটা সমাধান করতে পারলে না। ইস রে বা, শুনা, আমি বলে বুঝরাম না। তুই বুঝরে না বে, আমার বন্ধুও বুঝের না রে বা, শুনা। বাদে পস্তাইবা, কেন খাবা আমার এই যাতাইও না রে বা। আমি আর কিতা পস্তাইতাম, আমি বুঝছি না। ইনো পস্তাইবার কুনটা আছে? বহুত আছে, ইটা তোরে আমি ভাঙ্গিয়া কইতে পারতাম না রে। এমনে আমার ফ্যামিলির মাঝে বহুত বড় ঝামেলা চলে। তুমরার ফ্যামিলি কত কোটিপতি ফ্যামিলি বে, তুমরার মাঝে ঝামেলা থাকতো কিতার লাগি, আমারে বুঝাস না কেনে? আরে ভাই, কোটিপতি অইলে কিতা অইছে? ঝামেলা তো ঝামেলাউ। তুমি আমার লাগি কুনটা করতায় পারতায় নায়, ফাইনাল ডিসিশন নি? হ্যাঁ। হ্যাঁ? হ্যাঁ। আর কুনটা কওয়ার নাই? কুনটা কওয়ার নাই রে বা। তার বন্ধু কিতার লাগি আইছো? বুঝছি, সম্মান পাইলাম না। আটো। দেখো নে, আটো। কিতার লাগি রে পাগল, খালি ও পাগলামিটা করো, কও চাই। যেটা সম্ভব নায়, কো আমি দিমু কিলা, কও চাই। বাদে আমারে আরা জীবন গাইল্লাইবে। তোর কুনতা অইলে তো আমারেও গাইল্লাইবে। বন্ধু ডাকলে না, বাদে বন্ধু ডাকতে না।